ދަންނަވަންތޯ، މަރަކީ އެއްވެސް މީހަކަށް އެނގޭ އެއްޗެއް ނޫން. ވަރަށް އެހެން ގޮތަކަށް އަންނާނީ. ފަސް ކަމެއްގެ ޢިލްމު ﷲ ފިޔަވާ އެއްވެސް ފަރާތަކަށް ނޭނގެ. އޭގެ ތެރެއިން އެއްކަމަކީ މަރު. وما تدري نفس بأي أرض تموت. އެ މަރުގެ ވޭނަށް އަޅުގަނޑުމެން ބިރުވެތިވާންވޭ. ރަޙްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އެންމެ ފަހުގެ އާލާސްކަންފުޅުގަ، ދުނިޔެ ދޫކޮށް ސުވަރުގެ ވަޑައިގަތުމުގެ އާލާސްކަންފުޅުގަ ކޮންކަމެއްތޯ ކުރެއްވީ؟ އަޅުގަނޑުމެން މިވަގުތުގަ ހަނދާންކޮށްލަންވީ. ކިހިނެއްތޯ އެކަލޭގެފާނު ޢަމަލު ކުރެއްވީ؟ އެކަލޭގެފާނުގެ މުޅި ހަށިކޮޅު ހޫނުވެގެން ދިޔައީމަ، ފިނި ފެންތައްޓެއް ގެންނަވާފަ، އެ ފިނި ފެން މުޅި ހަށިކޮޅުގަ ކާއްތަވަމުން ގެންދެވީ. ދެން ވިދާޅުވީ، ألا إن للموت لسكرات. ހަމަކަށަވަރުން މަރަކީ ވޭންދެނިވި އެއްޗެކޭ. މި ކާކުތޯ މި ވިދާޅުވަނީ؟ މި ދުނިޔެ ދެކިފަވާ އެންމެ މާތް އިންސާނާ، ﷲގެ ޙަޟްރަތުގަ އެންމެ ލޯބިވެތިކަން ބޮޑުވެގެންވާ އިންސާނާ، އެކަލޭގެފާނުގެ އިޝާރަތަށް ހަނދުގެ ދެފަޅިވެސް ކޮށްދެއްވި. އެ ލޯބިވެތި އިންސާނާ މި ވިދާޅުވަނީ، ހަމަކަށަވަރުން މަރަކީ ވޭންދެނިވި އެއްޗެކޭ. ދެން ﷲގެ ޙަޟްރަތުގަ ދުޢާ ކުރެއްވި، اللهم هون علي سكرات الموت. އޭ ﷲ، މަރުގެ ވޭން މިއަޅާގެ މައްޗަށް ލުއި ކުރައްވާނދޭވެ. އަޅުގަނޑުމެންގެ ޙާލަތާ މެދު އަޅުގަނޑުމެން ވިސްނިންތޯ؟ މަލަކު މައުތު އެދިވަޑައިގަންނަވާނީ އެއްވެސް ކަހަލަ ހުއްދައެއް ނުހޯއްދަވާ، ކިތަންމެ ގިނަ ގާޑުން ބޭތިއްބި ކަމުގަ ވިޔަސް. އެއްވެސް މީހަކު ހުއްދައެއް ނުހޯއްދަވާނެ. އެހިނދު އިންސާނާ ބުނާނެ، قال رب ارجعون، ތިމެން އަނބުރާ ފޮނުއްވާ ދެއްވާނދޭ، لعلي أعمل صالحا فيما تركت، ތިމެންނަށް ނުކުރެވި ހުރި ހުރިހާ ކަންތައްތައް ކޮށްލަން. ﷲ ވަޙީ ކުރައްވާނެ، كلا، ދުވަހަކުވެސް ނުވާނެ، إنها كلمة هو قائلها، އޭނަ ބުނެލި ކަލިމައެކޭ ހަމައެކަނި. ومن ورائهم برزخ إلى يوم يبعثون، ޤިޔާމަތް ޤާއިމް ވަންދެން އޭނަ އޮންނާނީ ބަރްޒަޚުގެ ޢާލަމްގެ. ކޮން ޙާލަތެއްގަ؟ އެކަކަށްވެސް ނޭނގެ، އެކަނިމާ އެކަނި ދާނެ. އެއްކަލަ ލޯންޗުކޮޅުވެސް ނުދާނެ، އެއްކަލަ ގަނޑުވަރުވެސް ނުދާނެ، އެއްކަލަ އަނބިމީހާވެސް ނުދާނެ، އެއްކަލަ އަޢުވާނުންވެސް ނުދާނެ، އެކަނިމާ އެކަނި ދާނެ. އެ ކަށްވަޅު އަޅުގަނޑުމެން ހަނދާންކޮށްލަންވީ. މަރު އައިސް ހިފާގެންދޭ، ދުނިޔެ މަ ނިމިގެންދޭ، ބިރު ހާދަ ހީވެޔޭ، ރިހުމާއި ވޭންދެޔޭ. ވިސްނާލުމަށް އެދެމޭ، ގިސްލާ ރޮމުން ބުނަމޭ. އަސްތާ މަށަށް އުޅެވުނު ގޮތެއް، ސަހަރޯ މަށަށް ބުނެވުނު ބަހެއް. އަސްތާ މަށަށް އުޅެވުނު ގޮތެއް، ސަހަރޯ މަށަށް ބުނެވުނު ބަހެއް. އަސްތާ މަށަށް އުޅެވުނު ގޮތެއް، ސަހަރޯ މަށަށް ބުނެވުނު ބަހެއް. އަސްތާ މަށަށް އުޅެވުނު ތަނެއް، އަޅެ ދެން މަށަށް އެހެވުނު އަޑެއް. އަސްތާ ވަރަށް ދެރަޔޭ، ބަސް ނޭހުނީތީއޭ. އަސްތާ ވަރަށް ދެރަޔޭ، ބަސް ނޭހުނީތީއޭ. ޖިސްމާ މަ ވަކިވީއޭ، ތައުބާ ނުވެވުނީއޭ. ވިސްނާލުމަށް އެދެމޭ، ގިސްލާ ރޮމުން ބުނަމޭ. ފަރުވާ މަށަށް ކުޑަކުރެވުނީ، ފާފައިގެ ތެރެޔަށް ވަދެވުނީ، ފުރުސަތުގެ ބޭނުން ނުހިފުނީ، ވަގުތީ އަރާމަށް ބެލެވުނީ. އަތްފައި ބަނދެލެވިއްޖެ، ހިނަވާ އަވަދިވެއްޖެ. އަތްފައި ބަނދެލެވިއްޖެ، ހިނަވާ އަވަދިވެއްޖެ. މޫނެއް ފަހުން އެޅީ، ސަންދޯކަށޭ މަލީ. ވިސްނާލުމަށް އެދެމޭ، ގިސްލާ ރޮމުން ބުނަމޭ. ހެއްދެވި ފަރާތަށް ގެންދަވާ ނޭކަން ނުއެނގުނީތާ މަށަށް. ހެއްދެވި ފަރާތަށް ގެންދަވާ ނޭކަން ނުއެނގުނީތާ މަށަށް. ހެއްދެވި ފަރާތަށް ގެންދަވާ ނޭކަން ނުއެނގުނީތާ މަށަށް. އެއްކުރި މުދާތައް ފަހެ ކޮބާ؟ ފޮނިކަން ކިބުރުވެރިކަން ކޮބާ؟ ގޮތްހުސްވެފާވީމޭ، ހިތް ހުއްޓިފާވީމޭ. ގޮތް ހުސްވެފާވީމޭ، ހިތް ހުއްޓިފާވީމޭ. ވަޅަކަށް މަ ކޮނެލާފާ ފަސްލާފަ ދިޔައީއޭ. ވިސްނާލުމަށް އެދެމޭ، ގިސްލާ ރޮމުން ބުނަމޭ. އެކުވެރިޔަކަށް ވެސް ބެލެވުނީ، ކެހިވެރިއެކޭ ހަމަ މީ ތެދެއް. އެކުގާ އަބަދުތާ އުޅެ ހެދި، ފިކުރެއް ކުރާނެ ވަގުތު ނުދީ. ވަކިކޮށްފިތާ ތީނާ، ކަތިކޮށް ތިހެން ހާނާ. ވަކިކޮށްފިތާ ތީނާ، ކަތިކޮށް ތިހެން ހާނާ. ވަކިކޮށް މަގޭ ދީނާ، ކެހިދީ ތި ޝައިޠާނާ. ވިސްނާލުމަށް އެދެމޭ، ގިސްލާ ރޮމުން ބުނަމޭ. މުސްލިމަކަށް ވީތީ، ހަސްތީ ތެރޭ ވީތީ. ވިސްނާލުމަށް އެދެމޭ، ގިސްލާ ރޮމުން ބުނަމޭ. ވިސްނާލުމަށް އެދެމޭ، ގިސްލާ ރޮމުން ބުނަމޭ.